హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ అండ్ విత్ తెలుగు ట్రెండింగ్ వెహికల్స్. ఈరోజు మన ఛానల్కి వచ్చేసి మహీంద్రా 575D అనే ట్రాక్టర్ అయితే సేల్కి రావడం జరిగింది. మహీంద్రా ట్రాక్టర్ యొక్క మోడల్ వచ్చేసి 2015. మహీంద్రా ట్రాక్టర్ గురించి పూర్తి వివరాలు తెలుసుకునే ముందు మీరు కనుక మన ఛానల్ని ఫస్ట్ టైం చూసినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కనటువంటి బెల్ ఐకాన్ని క్లిక్ చేయండి. మహీంద్రా 575D ట్రాక్టర్పై ఎలాంటి ఫైనాన్స్ అయితే ఏమీ లేదు. ట్రాక్టర్ యొక్క అన్ని పేపర్స్ అయితే పర్ఫెక్ట్గా ఉన్నాయి. ట్రాక్టర్ యొక్క ఇంజన్ కండిషన్ చూసుకున్నట్లయితే చాలా పర్ఫెక్ట్గా ఉంది. మహీంద్రా ట్రాక్టర్ యొక్క ఇంజన్ టైర్లను చూసుకున్నట్లయితే మనకు కేవలం 10% మాత్రమే యూజెస్గా ఉన్నాయి. మహీంద్రా ట్రాక్టర్కి అయితే ఎలాంటి డ్యామేజెస్ కానీ, రిపేర్స్ కానీ, ప్రాబ్లమ్స్ కానీ ఏమీ లేకుండా పర్ఫెక్ట్ కండిషన్లో అయితే ఉంది. ట్రాక్టర్ అయితే వారు ఎక్కువగానే యూజ్ చేయడం జరిగింది. ట్రాక్టర్కి వచ్చేసి సింగిల్ ఓనర్. మహీంద్రా ట్రాక్టర్తో పాటు వారు ఎలాంటి ఇంప్లిమెంట్స్ అయితే ఇవ్వడం లేదు, ఓన్లీ ఇంజన్ మాత్రమే సేల్కి చెప్పడం జరిగింది. ట్రాక్టర్కి అయితే వారు రేటు 3 లక్షల రూపాయలు అయితే చెప్తున్నారు. బార్గెనింగ్ చేసుకునే అవకాశం ఉంది. ట్రాక్టర్ యొక్క లొకేషన్ వచ్చేసి భద్రాద్రి, కొత్తగూడెం, తెలంగాణ. ట్రాక్టర్ కనుక మీకు నచ్చినట్లయితే, కొనుగోలు చేయాలని ఇంట్రెస్ట్ ఉంటే కస్టమర్ నెంబర్ అయితే నేను డిస్క్రిప్షన్లో ఇస్తున్నాను. అతను కాల్ చేసి పూర్తి వివరాలు తెలుసుకుని ట్రాక్టర్ దగ్గరికి వెళ్ళి ట్రాక్టర్ని పూర్తిగా పరిశీలించి అంతా పర్ఫెక్ట్గా ఉందని మీకు అనిపించినట్లయితే కొనుగోలు చేసుకోండి.